Awija pisiya dengkara. Dengkara pisiya unyana. Unyana pisiya namarupan. Nama rupa pisiya talayadana. Kala yadana pisiya padho. Padha pisiya widana. Widana pisiya dhanna. Dhanna pisiya upadana. Upadana pisiya bhavo. Bhava pisiya jati. Jati pisiya jara marana. Toka paridewa. Toka domana dupayata tambuandi. Iwa me tadda kiwaladda. Dukkha khandata samudayo hodi. Avijja pisiya. Pisiya libhago phumhadaddo. Moha do kangram. Dengkara Udwe mung dengkara Jaladodhi Wa Punyabhi dengkara Apunyabhi dengkara Anayzabhi dengkara Dodhi Wa Kaya tengkara, Uzi tengkara, Sita tengkara dodi, Nambawandi kripa gomi, Tengkara pisiya, Tupre mung tengkara huto kongram, Wa punya bidengkara, apunya bidengkara, aneja bidengkara huto kongrong. Wa kaya dengkara, uzi dengkara. Sita dengkara huto kongrong. Winyana. Tisai winyandi. Wa. Padidandi wibe winyam. Wadi wibe winyandi. Nan bawati paipuahi. Winyana pisiya Tisai winya huto kongrong. Mua Padidandi wibe winya. Wadi wibe winya huto kongrong. Nama rupam. Nanti lekaum. Jauti lakam, Nairauti lakam, Nambawati Phaipwahi, Nama Rubhapi Seya, Nairauhuto Kongram, Talayadhanam, Kavvato Ayadhanadi,
wah sekhayatana todayatana khanayatana sekhayatana kayayatana manayatana di nanggawati prekwai kalayatana tuiseya Thavvado ayatana hundo akongang Mua Sekhayatana totayatana Khanayatana saifayatana Kayayatana manayatana hundo akongang Paito, Tuthikhen Paita Khabhati, Uwam, Sekhutan Paita, Totatan Paita, Khanatan Paita, Sekhutan Paita, Kayatan Paita, Manotan Paita, Dan bawati paipoi Pada peseya Kuchi khen paita khabha hundo akonggang Wa Sekhu dan paita tota dan paita Khana dan paita sekhwa dan paita Kaya dan paita Mano dan paita Hudo Konggong Widana Hanyamun Widana Kapati Wa Sekhu dan paita Sa Widana Toda dan paita sa widana Khana dan paita sa widana Dekwa dan paita sa widana Daya dan paita sa widana Mano dan paita sa widana di Nang bawati paipoi Widana pisaya Panjamu widana kapwa hudo konggang Hua Seku dan paitasa widana Tota dan paitasa widana Khana dan paita sa widana Jaiwa dan paita sa widana Kaya dan paita sa widana Mano dan paita sa widana Hudo akonggang Dana Lucha Muntana Kapwati Wa Rupatana Tadatana Dandatana Rakatana Kothaivatana Dhammatana Di Nangavati Phaipati Napisaya Bhutin Muntana Kaupa Hudo Konggang Wa Upatana Kadatana Kandatana Rakatana
Bodhavadana Dhammadana Buddha Gangam Upadana Prenjwa Swelan Hung Upadana Lebati Wa Kamu Padana Dechu Padana Bila badu padang adawa du padang di Nang bawati thai bawai Upadana pisayam Prenjwa swelamung upadang liba hudo konggam Padan dekhu padan Bila betu padan adawadu padan huto akonggau Bawa Kanma bawa Upabati bawa di Nan bawa di Kaipoi Bawa pisaya Kama bawa hudo akonggong Sadi Upabati bawa sadi di Tan bawa di Paipoi Sadi pisaya Upabati bawa sadi hudo akonggong Saramaranam Kepen-cepen saram Yesi kemaranati Nang bawati kaipoi Toka peridewa doka domenatu payatam Suringkhen toka Mukluikhen peridewa Kusenrikhen doka Seisenrikhen domenata Prenjwa pulaungkhen upayata dodi Nambawandi paipwa gongi Iwan ito hiya Iwan lada chanta mape tepeto Ita da doke kandata Isere asubi Samudeya paipo netendi Hoti Kenshahi Deninga Rakhai Nai Tatang Dongra Konasinai Khaku Vaso Labdejo Sittare Pongnya Wimala Dhamana Dadali Chongde Dhanma Padesa Kamobadara Pwedo Nase Tagrimra Repong Ngasi Repong Ngasi Chongde Dhanma Chong Ngasi Repong Ngasi Thira Deni Tatiyam Lami Padesa Kamobadara Menyu Rakhendi Loren Sheshego Maitra Tenswara Amren Mahabho Adwa Penyuri lo Nagi penghawai Harata tanama Amren mahmungti Adika jasum lo Nagi po Tapi nyumpoda Mesoabai Tatanago Laina jentungga poya Sobe amren mahmungasa Megen shikwago Mesoabai Horeka Tamadiki po Ayan hota Tama diti susah, amlem mahmung.
ถ้าตาตนามาอําเลมันก็ไม่ทราบดิชื่อกูตูลงมาเนี่ยอําเลมันโพสุสวาลิจาอโปมาอําเลมันโพลีลงมิสาชื่อขันธาอโปมาอําเลมันโพขันธาอโปมาอําเลมันลอกกูด้วยลั่นปากเนี่ยเราขันธาอโปมาอําเลมันมันสวาตูลีโลตะคา 7 ขันธ์อโปมาอําเลมหมายสว่าอตุลีโลตะคา 7 มีขันธ์อโปมาอําเลมหมายสว่าเลยอวิชชาอวิชชาก็ขันธ์อโปมาอําเลมหมายได้อําเลมหมายได้สว่าที่อวิชชาวาสกะเนี่ยปุ๊บขันธ์ก็ขันธ์ลงเหมือนกันขันธ์ก็หลุลงเหมือนสว่าตะญุในลงเหมือนสว่าตะญุปรมาลงเหมือนสว่าตะญุปกกตัตวะลงเหมือนสว่าตะญุอัตถะลิปาลงเหมือนสว่าตะญุ เอกุเมชะเปเมนเกสโอ้งริกองตระไสังกองปิตากองอตุเกกองล้วยไปเมนสอตะญุเยปัญเมนนี่ด้วยเนี่ยอําเลมะปันใจลูกขันธาทุกข์มันมีอินน่ะขันธาเนี่ยตะคะตะเลจะไปงริตระไสังปิตาตุดิขันธาไปปิติทุกข์မျိုးสุกลุ่มตุยอ่ะตะคะตะเลนี่โกสิกุศีเนี่ยโกกุโตศีโลปิเก ลูกชาตากะเรนัสสันตาราโลโสปิเกตะคะเรตายาปุญเนเปียวใบปิเกนอกสุปิยะยะเปนเบลัญญะยินเชติขันธาอโปมะอําเลมันมะชิดะโลบาเนกลอมัสสะกะกะปุญเนกะโกดันติเนเรตะคะเลบาเมสสะกะตะคะสะกะโดเนโลกิตามุกกันติกะเตตนา มีมีโกไดติเนติเนโลโพเรตะกาเลมโยชิบาเรกามาอกันติกาโกไดติติทุ่งนุ่งติโพเรตะกาน่ะโกไดติติทุ่งนุ่งโพตะกานี้ว่าดุขะทิสสะสมุทัยทิสสะนิโรธทิสสะเมฆะทิสสะราหุตัญญะติเตหะอะระปะทานะอาจารย์ สิสิพอกว่าโปรดิพระองค์ปัญญาติเตตราวะโหโหลพระองค์นะครับเอโทอลุปิเรติลาสอบเตปฏิเมตตาภาวนากรรมฐานปอเลยสุชาละพระองค์ไปแค่ละก็ไปโคบกายะนี่พระองค์ไปแค่ละก็ไปตันตรามาเจนิคะปฏิสุโดมะติเขติสิงคามะปัญญาสิญญะเขติคามะจะให้ที่ก็ส่งโลกโคบกายพุญญะติยะ ละสังฆะเดตุโลกังไผติคะองค์ละติสันตะเมนตะโวไผติสันตะกะติโวไผติคะติตะติโวโคปิกุโตโลกะอกุโตมโลกิอสัสสิติเปบ่เลยเอกุตะกะระโตตะติเนตะมุกขันติกะเจตนาโลกะโกไดทูทวนโลติเนตะกะโกมะราติเปบ่เอกลอลาสุงบวะขันธะมา ผู้เป็นอนันตุติตุตัมมิตุอะยังก็กล่าวเป็นมะกล่าวผู้ตระติของงาเมนตะติจะได้โลตัวสออมตะลีเนติครับยังก็ดีปฏิสัตตมุปปะโกโหปะติคะทุกข์ก็ไม่ติแข่งกับสาติโหปะตะติสสารีบ่ไม่มุสวาเลยอวิชชาปิเสยอติงคะ อวิชชาปิเสยสุสวามะโมหะโลสวะตะกะติอมันลิเสกโกพุงวันตะเตโลชีมัสสะภะโกโดติมัสสะภะเต็มปิเรไตนะเลกะติชีกะปุโลงติตะสันโพชะละทวะสออมันตะกะโกพุงวันตะอะโกชิบะเรอมันตะกะโกพุงวันเอสุสวามะโลกะ พุ่งนี่สวยสระโกกะเลยค่ะตะพุ่งเลยตีลงมาเลยอ่ะอรุณเลยไม่ตีอเมนเลยไม่ตีอ่ะตะคาเลยพุ่งไม่พุ่งท่าเลยอ่ะจะไปแทนพระนี่ไปมะฮอกอมันตระโกพุ่งมาเลยสวยๆลองนี่ดูกุตโตโลหะติสิเลยอากุตโตโลหะติสิเลยเอหังดีดุขะไพกองโลไม่ติสิน่ะ Yang kau ngeluh, berat-berat kau menabih, nek kutu tinggi, suakir lah.
อุตโตโลตินีพระเจ้าก็มนาหุมนาหุก็จองตินีกุโตเวโหบากกุโตกังกองลงก็อิบ่มาลุเพ่งนี่ซอเวโหบากกุโตกังกองซอกะอกังอิบ่มาลุเพ่งนี่ซอกะอจูโหบากกุโตกังมกองลงอิบ่มานะลิตะไสสัมปิสาเพ่งนี่ซอเวโลยะบันตินีหาเลยปาเย็นสิ้นที่พุ่งทัดสบายเย็นตะโพกูยังไปตีนี่สาวกูอัลเลวเลวโชโชตีนี่เลยตอนนี้พุ่งทัดเลยพวกอ่ะเพราะพุ่งทัดเลยสาวกูจะพูดไม่ดีอ่ะไอ้หนีไปเพ่งยังไงก็ใช่มาฮะแม่พุ่งทัดเลยสาวกูนักตุ้มยนต์เนี่ยเสียทัดตะโพกบอกเองนักตุ้มยนต์เนี่ยเสียทัดเลยสาวกูนักตุ้มยนต์สาวกูจะมาเลี้ยสาวกูกูโตลงเว้ยกูโตลงมาฉันทากะอากุตุมลงเลยตะขาตะลีจาดิเอลောက်ที่ดุขะปิติเวเชมปะไลตัปปะไลเยมีมาอีโพเอปะหาสิติเนี่ยนิลันญุญญุเนี่ยพุ่งตาอะญุญุนิลันเนี่ยพุ่งตายะกุตันปริสนะลักษณะพุ่งมาเลยก็บานะยังก็อาวิชาอาวิชาปิสยาติชาลีวะกูพุ่งวันจัดต่อติชาลีวะสุชนยาคาโปรแกรมเลยดาวขาตมุดยานิโรจาเมกาสังเตชินาเลกุนุนะสังกุมจัวดาวขาติชาบิดิกาติชาตมุดยาติชาเยนาวนิโรจาติชาเยนาวเมกาติชามจัวเนจัวเกติกุนามเนียพอติชาไปติพุสุเมโดสุลุเวติปิโกนาลิโกแค่เดียวกันยันมันดุขะติสาโกมติอองพุงละเหตุส่วนนี้โมหะอวิชชาแต่มุติยาติสาโกมติอองพุงละส่วนนี้โมหะนิโรธาติสาโกมติอองพุงละส่วนนี้โมหะเมฆาติสาโกมติอองพุงละส่วนนี้โมหะอันนี้โมหะลิเชนเลยลิลิชาโรภาวิสระตะคุชิเลงาลิปิเกสุมาจาအမှန်လေးရှဲသိစာလေးပါတရားနဲ့ကိုအမတန်နဲ့နေရတာ။အဲတရားနဲ့နေရတာကိုဖုံးရေ၊ပွက်ရေ၊ကိုယ်ရေ၊ကာရေ။အဲဖုံးရေ၊ပွက်ရေ၊ကိုယ်ရေ၊ကာရေဆိုတာဖုံးဖို့ဆိုဖုံးစရာကုလုံးမလား။ပွက်ဖို့ဆိုလေပွက်ဖို့အတွက်အကွေကာကုလုံး။အဲပွက်ရေ၊ကိုယ်ရေ၊ကာရေ။ယနေ့သိစာလေးဆိုဘုရားပညာရှိသည်กุโตละอากุโตละอัลูละตีละละปะดีละไม่ตาละอะไรเป็นกาถาวะนะโสรามสีเตปุพพะนะมะเออะไรเป็นกาถาวะยะหาโกเปตินิตูอะกาออกมาอภุงออกมาเปเนกางาอะกาออกอภุงออกมาเนเรโนนัมเรได้อานะกะไตปงลงเนสะกะบาเนสิโลกาละสะโหโลกาสะวะเนโปรเกဂင်္ဂဝါလူတိစုမကပွင့်ပါလေခရတိသိစ္စာတရားကိုပို့ရတာဖြစ်ပြီ။ညမှာခေါင်းကြီးများတရားတက္ကမများဟာနှလုံးသွင်းတရားစကားကိုနှလုံးထည့်တော့တော့အောင်ပေါင်းလောက်အောင်သွင်းစွာမကြံလက်ကြီးတဲ့နဲ့ဒီအကွေအကာအောက်မှာကြည်ကြံနေပြီ။အကွေအကာအောက်မှာဆိုစွာကုသိုလ်လုပ်ပြီးချမ်းသာလေ။ဒါအကွေအောက်အကွေအကာအောက်မှာကြံနေဆိုရင်အာကုသိုလ်လုပ်ပြီးဆင်းရဲကြောင်မှကျန်စွာအဲအခွေကောင်းမှကြီးကျန်နေတယ်ဒါအခွေကောင်းမှယင်ကဒီမှာဒီအခွေကောင်းကိုပြဖို့အတွက်အမှန်လေးရှာတရားနဲ့ကိုဖုံးဖွဲ့ကိုယ်ကအဝိဇ္ဇာဟုမဟာဓမ္မမုံလိကြရေမုံလိခေဟောက်ပြီနေအမုံလိခေကြောင့်နေပါလေအမုံကိုသိစီခြင်းလို့ညာကဒုက္ခသစ္စာကိုဖွင့်ပြီးပြောစမ်းလိုက်ဒုက္ခသစ္စာဆိုစွာတန်ခိတ်ဒီနာပဉ္စုပါဒာနဲ့ခန္ဓာဒုက္ခဥပါဒနာခန္ဓာငါဘဒုက္ခဒုက္ခဟူသည်များနေဒီခန္ဓာမှာပြည်လာကြဆိုပါ့။နာမဆောကခန္ဓာတို့ပြီးမဆောကပေါ်တို့ပြီးလေမဆောကပေါ်တို့ပြီးတခါလေကြောင်မုံဆင်ပြီးဒီခြားလေးဆိုခေမတော်မှာလာပြီးကြောက်ဆက်လာထီးနာတခါလေမဆောကတတိရှင်နဲ့ကိုယ်ပြီးထိုင်လာတယ်။ဘလောက်နာလိမ့်ဒီသူလိုကိုလို့ဆိုပပိုင်းလေးတော့ဒီမဆောဖတ်ကိုမှဒီဒုက္ခလာမကြည့်လားမဆောဖတ်ခန္ဓာသခန္ဓာလေး
upadana khanda upadana khanda apo ma ji ya dukkha ja le dukkha la ja so na le na mla so kha go vedali go odan di pe ma ja le apa joi la nwa la aru la aso la a myo myo si le ke so na ni le a si khan so ja khan da upadana khanda na นะสวัสดีครับโกโก้ได้อุปาทานไม่ใช่เลยด้วยเนี่ยไตปันโหเป็นที่ปุญญาญโญไปเลยโกโก้ได้อุปาทานไม่ใช่นี่ด้วยเนี่ยครับว่าสวัสดีครับเป็นมนาสวาระนะเอาอยู่ล่ะมนาสวาระพุ่งนี้มาตะกาตะมาเนี่ยส่งจนดาวสุโลสุไปได้เลยนะมาเราเองมาเราเนี่ยนะเอ้คงโตลุสวาระดิทุกข์หูเติญญะที่ธรรมะลาจะเลย เออนาวซงมาแล้วเจ้าครับโตลิสิงงอกว่าเปล่าปรินิพพานพบไม่ขาดวันโดสงสวาดิดิขัตตามาเวนะเอปี้เลยทุกข์ติอ๋อดิปุพพะกิเลสตามีอาลงเร็งเอนิตุอมตะมรณะติปุพพะวิเวโลญาเยล่ะ ทุกข์สุสวะพระองค์ได้อาตมานะธรรมโปรดดีอสิทธิโปรดเป็นสุเวอะอภิชิกานะยังเราที่อุปาทานขันธ์มาจัดสอนอยู่เวยุบานะขันธ์โกนี้ติเลยแทนเลยองค์โลกาวดาแต่ไม่มาจัดเอาละกันในเนมุมมาปานิเรขันธ์อารมณ์นะกาเนมุมมาปานิเรขันธ์อารมณ์นะเนมุมมาปานิเรขันธ์อารมณ์ สาตังเนหุมมาปานิเรขันธาอาลุงโลกัยเนหุมมาปานิเรขันธาอาลุงด้วยกันเนหุมมาปานิเรขันธาอาลุงติมเรมุงกรามุงนามุงสามุงโลกัยมุงกันเตมุงโกกาลานะคือไอ้มันนี่ที่อาวิชิกะไปสุปมาเนาะนองลาพุมมาอีกขันธาก็ขึ้นอยู่ในอุปาทานขันธาเนี่ยอุปาทานขันธาก็ตามาด้วย โอวากังโลกุตตกังกองโลเอวามาลุเป็ดดิสุสะเยเยชมุโลสะโหวากะกุตตกังกองโลสุสะอุปาทานมะขันธะเป็ดดิสะกะขันธะอุปาทานะขันธะนะเยขันธะปีนะเรตไสสัมปิตาตุเรเตลุเนตะมะตุกโลกองอารุมะอังคะเยไปนะเลบาเยมีทุกข์อะกุเลชิโบะขันธะมากูกะเตหาสิงโกสกราราโลก สิทธิ์ที่กูนั่งลุ้มปากนั่งลุ้มที่กูสิทธิ์ที่กูอธิปักของเกรงดูข้ามชีเลยให้รู้ความชีนะไม่เนี่ยมุกตาเนี่ยมุเนี่ยลานิสาวโอ้ดูข้ามชีเลยเลยรู้ไม่ชีเลยชิงโลวะไม่ชีเอ็งกูเนี่ยมาปุ่มโปรกันตัวตานุกตาตุกตาสกาวโอ้มันน่าตานุเปิดขิดตาสิทธิ์เห็น ผมมาชื่อเลยเซนเนี่ยตะคาเดพระพุทธเจ้าก็ตุยบิเมอองเตดาลอกิเมลาเลยล่ะอยู่ได้ที่เซนเนี่ยเตดาลอกิเซนเนี่ยคริสต์ก็มนัตตานุปัฏฐิฐานลูกพอเลยแต่ว่าเสกก็โอ้เสกวนซะเลยพอเสกวนซะสวนนาทวีไม่ใช่โปรแกรมนะเอ้ยเซนวีมนัตตานุปัฏฐิฐานสุดาเสกวนวนซะสวนนาทวีเป็นนาทวีเนี่ยค่ะ หาที่หาไปหรืออธิษฐานปล่อยยาก็ได้ที่จะต้องดีวิตานะอธิษฐานให้สุขพอกันอะหุบดีเลยดุขามาตะวะตะความชีอีกดุขามาตะวะตะความชีก็ตีดิยังดุขะโกดุขะวิหาสุขดีอสิทธิ์สารุเลยตีมาปล่อยหน่ายตีตัวดุขะตีไปอะนะดุขะเราคงมาว่าอย่างว่าสิ่งโลกแห่งโลกล่ะสว่า ดุขะเราก็สวดสิทธิ์สารุติเลยเห็นป่ะเอเมนดิคิดว่าเสมเป็นนะโปรดิสารุเลยไม่ตีหน่ายเลยที่คงเส้นรุเลยไม่ตีหน่ายใช่มั้ยเข้าล่ะทีนี้เราต้องตีหน้าพอดุขะสวดอธิษฐานตะคู่ตะดิษฐานเนี่ยก็นะตะดิษฐานเนี่ยก็สวดอ่ะดุขะเอตีได้อย่างงี้ตะดิษฐานเนี่ยกริติโกมาวันด้วยที่มันญาณโปเกมันได้ลิมั้ยนะมันได้องค์นี้พระพุทธเจ้า
พ่อแม่มาเลยอุตระนาบิเกพระสุขะกวนาบิเกนลุงตวยปิเกนี่สอนเมตตาองค์โลกเป็นอยู่นี่ก็สอนสาธารณีในโลกไม่แทงนี่เนาะสาธารณีในโลกไม่แทงพ่อแม่เลยยังก็ศึกษาด้วยไปสาธารณะได้สอบไปเอกาโลกตัวนำเลยที่ได้เรียนพุ่มสิเกนาวดอกค่ะ อาจารย์ก็เลยลาค่ะนี่ดิสาสิติปิติภัคคีปุถุกะมาเต็มตัวก็โดมโหสถะพระวิมติราหานิยังมติราหานิก็พันนี่เองพงษ์นี้เนี่ยเลยตีพวกเราสอนดมรู้ไอ้นี่สอนกันในโลกตรงคนนี้โลกนี้ตะคะนี้อาจารย์มวยเนี่ยจะเจ็บไปที่โดทับอย่างตีพวกเราเนาะเอ้ยพอตีพวกเราเกิดดูเดียวก็ มติราหานิสุขะพุทธะมนัสสะลุปปิตะอีหออีปัญญิตกุศีลาไอ้ภัยเกณฑ์นั่นเองเนี่ยกล่าวมีมาอีมาโอ้อีหาติโกดีหาติสุมิตะหาลูเด้งติเต็งตะหาน่ะลูเด้งติเต็งตะหาสุมิเนี่ยเช่นศีลสาโดติแล้วสอนพระมุนีเรดูโดตุโรของติ โปรดไปเดี๋ยวก็เดี๋ยวไปเลสันกันดีแล้วก็สอนอะไรเนาะอารมณ์ทุกข์ก็กระเรียนอย่างนี้นั่นลุงสิตวนโลติค่ะเฮาเว้ยธรรมดาคลีทุกข์ที่ไรอีทุกข์จากตรงไปตะลีโลติพุทธุโลติเฮาอุดุขะตรงติอย่างไร เหตุทุกข์จากลงเพชรตะลีโลติพุทธุโลติเอติพุทธุโลติภควะทุกข์ประจําแทนนี้โชคิโอ้เอติทุกข์ที่หัวกับกุตตกันก็รู้เพลละแลนะเพลละอกันเปสิโตติกะฉิมเนะตะโชวะลิสะมิภาโกมีโลเพชรที่อาศัยอยู่ว่าตะโชวะลิภะก็ผันเสนโลเพชรเนี่ยโกติฉิมเนี่ยโกอยู่ไว้สอยอ่ะนะเอขาเย็นทุกข์ไพร่กล่องเรมไล่กุมติเบเน โกเทนจิชินะโกยูบิกิบวชสงฆ์สวยาทุกข์ไพร่กล่องเรมไม่กดเตียวเลยไม่ติเอ๊ะเป็นอะไรสอนเตียวเลยไม่ติพระก็ว่าน่ะครับบีมาพระก็งาติวิสุวิตุโหปราทุกข์ไพร่กล่องเรมไม่กาละตมุติหาติสาวะพุทธะทุกข์ติสาวะปิติสาติสา ตมุติยาติสาดุขะไพร่กล่องอมานะตมุติยาติสายันตมุติยาติสาโหมะสวะโกหายายันตันนาปนะบุวิกะนันดีราคะตหะกะตะตระตัตระปินันดีนี่ไปโหถาตันนาโลกโหเวมิกะเกตะโกสิกะสิเลละ ยังนึกได้แต่ตัวหานับบวชมาบวชลูกคนปฏิบัติคนพิเศษได้ไงนะปฏิบัติคนพิเศษได้ไงนึกได้สิ่งโก้ดุขะไปกลงลงก็ไปดุขะไปกลงลงอาทิวันนี่แหละนะยายันจะนับปนนับบุญค่ะยังปนนับบวชมาบวชก็พิเศษได้บวชก็นึกได้ไงสิ่งมิวสิโก ยาวดุขะไปกลงโลกก็ไปเอละแต่ตระนันดีราคะทหะกะนันดีราคะทหะกะสุสวะตะคะดิสุยเทนลอกติราคะเนตะกวะไปใส่ดิใส่หาลาวะกูไกติสุสวะมาสุยโลมะงินโลมะตะคะดิกะติกะปิสุวะกะสวะยาตามะราสีมะราความะราองค์ที่กะวะกะสวะยา แล้วนันดีราคะทักตะถ้าซวยมีมุ่งเนี่ยถ้าได้ซวยดีกว่านี้อุปมาปลุโลชิเกอพลูเจตกุมาโซเซตกุโกอันนี้ชอบเลยเนี่ยนี่ก็ไปทรมานเลยนิงนี่ละทักสวยฮะอัญโญเลยอัญโญละทักสวยนะโกชิเลยอพลูที่อารมณ์จอกกับคุณมาเลยอย่าไปซวยเข็นแล้วบาเอ๋ละสิบบาอย่าไปซวยเข็นสีแต่ตะโบตะบาไว้สิโก ตมุติยาติสาเสรีกรมบาตนาลุสุสวย ตมุติยาติสา
Dadara-dadara bina lini. Pekti kanta, pekti nira, pekti bawadema, suitenri. Aluan aluan bo tete te kushi. Loka sgane probe, subo nira ko nira ko pyo ya. Ehengo, tanaba. Upama sgane probe, ujwa man ti nira te mle, to te tong te ma. Nya luti gom nogo ko bigi tama niba, si ne. นี่สิๆๆมานิบาเด้ซีเนวอเนี่ยสิเด้เซนเด้ได้โอลาดิซีเนวอเนี่ยนิมะเซนเปโลโคกิเกอลวนซุงนี่เด้ตะละมะควยอ่ะนอกสุสาพุล่ะอ่ากูก็ปรังเชยอ่ะงะเย็นโตเทตองเทมันนี่สวนเนี่ยมรุมันนี่สวนโหเมมเรนอกกันเนี่ยเกรดิซาคาราตะโกตาลิ เนบาลามันนี่นะอ่าปลาเผยอ่ะปลาเผยอ่ะเนี่ยตะพุสิไม่ใช่ล่ะเอ๊ะเนี่ยดิมโนเนราก็เหรอโกนโกเนราก็เหรอเออโตมานี่ดูโตเตมานี่ดูเตอะคองเทมานี่ดูอะคองเทมานะเอ๊ะสิกันนี่ทั่วตะพุบอกเลยนะ ไอ้เสดวะนี่โลกังงูลาบินิรังมาสิชิวะชินัยมันนิบาละอามณียะลาวะยาอะวะคันยาติมาเลยไปมั้ยนี่ก็เสียเสียเนี่ยที่มาเปรอลคะเสียปลายลาบละอิมะตุตะพอกละมะลายาเออตัวนี้กูไก่นะเนาะเสียเนี่ยนะจ๊ะพ่อตัตตะระตัตตะระปินะติมีไปไก่นี่ไปเนี่ยโหพระกะ อจุชพบเลยดิคะเตยาธิตากามตนากามอโปมังมิกัตติตนาบวตนาบวอโปมังนิกัตติตนาวิบวตนาบวไม่ใช่เว้ยตีเกปรัตยาเห็นมั้ยปรัตติโสเลยอายุสมังมิกัตติตนาเยกุญญุสิบายนะตนาสานะเมียวกามตนา บวชตนาวิบวชตนาดิตนาดิจาติสสาตมุตยาติสสาโสยสกะอติเตสาลิเชริคันอกองนัมเบอร์ 1 ตะคาเรเพชรไก่นี่ครับตะบิมดันเนี่ยเนี่ยพูดถึงยาของโรคภาวะตมุติยาติสาทุกขะติสาไปปลุเลยเลยเสร็จมาพี่ตู้เซ็งก็เป็นนั่นแหละนะโรคติสาเลวะก็ชาติที่เลวะชาติแน่เอาเว้ยตมุติยานิโรธะเมฆะทุกขะเดี๋ยวไม่ชาเลยเลยเสร็จมาพี่ตะพวกเอาอย่างนี้เออโนก็ตัวละโรคภาวะก็โรคอย่างนี้ เราก็รู้ตรงนี้คือเรียกว่าจะดีแน่เอาเว้ยอะไรแต่ในตรงนี้ไปเซ็งเพราะว่าไม่รู้ปู่ปู่แก่ๆไปช่วยได้ไปไม่ช่วยบ่ได้พระตรัสว่าอมตะลิเนี่ยดีจ้ะนะบ่ลงบ่เลยลงไปลงมาบ่ลงไม่เป็นลงมาอะไรที่สว่ากูก็ตะบิดูก็สระดิจะอะไรดีนะเราสาเต็นนี่ไปหมดล่ะสาเต็นข้าขาลิสาเต็นพ่อสระพ่อลาปิดิ เออกังโกเลทอสาบอลาโซเว้ยนโมพุทธายะอะเยโซโซอาสาจะนโมพุทธามะโซชะมากาลิคะภิกขุโสโพโซโลอิไปต้องโลอะกะเอสาระตะเปกโกนะยะโกโกกะตะเปตุกะสาระมะมิงิตัตถะเทวะมนุษย์ทานะนะยิงิตุโพสวะตะเมียวกุโตสวะตะพงโซเวพงิตะคะติโปรมนะ อ่ามะไสแท้ตัวเหรอคะยาอําเนเลไม่ก้องยาอกรณีไม่ก้องเลยยานะเออมะไสแท้ตัวเหรอห่อเนี่ยยังก็ดีทุกข์ญาณต้องไผ่ตะลีสุสว่าก็ติจิเห็นโนทุกข์นำมาญาติสาวโหเลยเออยังก็ทุกข์ตมุติยะ ดุขะติสสาตมุติยะติสสา
Ijang kopana bekoe dokha iya tesa, tubu dokha tesa yang hurai. Ini mah kemudian tesa woya yang tana kona buika, nandi raga tahagata hola tu. Di dokha di klong-klong pete ini. Ya bu, kemudian sih, kuat tidak lagi, tengi suaku. Ini yang tana, kama tana, bawa tana, wibawa tana, asing susi setiap lagi. Tia tidak supi gile, pertama kadut. Bola buika nanti raga tahaga tata bina dini nebe. Ya bang sebi ukutali. Ya walaupun pelancong beli dia ha. Tana tungyo toplah. Kama tana, bawa tana, wibawa tana. Kama tana sosama. Kama akoma ngelika di seko kama tana. Dima kama kutikoloi. Kama sosama. Alusi bisiwa. Nah, kama susah jali, ya hengo, amrengkong, alusi bisi, agrakong, anangkong, asakong, anitengkong. Dengar aku berapa eh, kama, nah, yang mengikat di seko dan na bonglay, kama tanah, nah. Kama ni tanah guna lain lah. Kama suha sahu kore amrengkong, agrakong, anangkong, asakong, anitengkong. Dago sahu kore kama. Ia mengikah diri seko tanah pongle. Di kama tanah di. Kama tanah di kama tanah di seri gongla syanta gongla. Tigong lah, kengong lah, tigong. Nah, jika tigong sulit kengong, sabun itu, amengong, kelakong, anangong, sabong, ni tengong, gokama, yang mengikat di segi tanah di kaya. Amengong sulit, kalau ni tengi, mesin amengi, meni rasa musi, ameng mengkongsa, ameng kongsa, sabu lusen. Yang ini kan di Engkau ni saya. Ayuh sung pelanggau ta, kau kan tak kau kau ni. Ayah ta le suri pelukian sua, kau kau ni mengkong siang ni. Nah, bela lukti kau ni, nantang pandai si musician ni. Dia tak kau la tanah la, toto iya la. Ayah pun macam pun kaya ni. Nah, temu dia anya na, ayah wau sedih awisah. คงทายเลยเนี่ยถ้าดูจังใจเนาะเอ๊ะลูกสุเวลูกไปกูตั้งใจบำเพ็ญศีลกูเนี่ยบ้านเนี่ยเดี๋ยวมันนิ่งที่ผสมของพลีกูนะเอ๊ะกูขันทายเลยตั้งใจบำเพ็ญศีลเนี่ยกูเนี่ยเลยตั้งใจบำเพ็ญศีลเนี่ยนะเอ๊ะกูตั้งใจมีกูสุเมียนเนี่ยกลับลูกไปวันเดียวตั้งใจบำเพ็ญศีลเนี่ยสุอเมริกงฟีดูข้าลดตีลดนั่งสวาลามาตีลดทันที มันสอบไปหมดมันสอบไปหมดนั่นเช่นน่ะเดี๋ยวเราต้องข้ารวมต้องข้ากรองรวมมาที่สอบอะไรนะกูอเมริกงสิทธิ์กูสิบหกล้านเนี่ยรูดูตูดูกูตัวไหนอ๋อเดี๋ยวนกูก็ชิมชิเนกูว่าไปละเอายังสูงแต่ว่าถ้าเขาไม่เก่งกูสิ ไอ้เสียเดียวมุ่ยฟ้าเลยไอ้มันไปข้าละรีเซมุ่ยสูบีแต่ตอนเป็นโลละแล้วก็โลกิเฮ้ยอเมริกาเฮ้ยอสุนันเฮ้ยอเมริกาสิ่งที่กองพูดรู้อะไรอสุนันอะไรอสุนันส่วนนั้นกองไหนนะไอ้ไม่ต้องหลีกันไอ้เสียแต่ยาวละยันเหี้ยวไปเพราะขนาดสิ่งเดียวมันดูไปตัวตัวเดียวดี แต่หน้าเพ่งเลยรู้ตีเหรอมาตีพอถูกพุงร้านจ้าเลยยังพุงร้านจ้าเลยสุดท้ายจะมาเลยสุดโกโก้ก็ยังไม่มาตั้งเนี่ยตั้งไปเลยไอ้แบบพุงร้านจ้าตัวก็ต้องมีคนพิเศษก็ต้องทำแบบนั้นก็ถูกลงไปเลยยังเป็นตีนสวัสดีดีอันนี้พุงร้านจ้าตบบ่อยเลยเฮ้ยวงก็ว่าเป็นคนที่ทำนี่สุดเฮ้ยเขาเป็นอะไรอันนี้เป็นตีอาคนเนี่ยฮะยังดีสุดที่แบบมันแข็ง
อะมาละอกงละเอ๊ะเสียตันหาอัตตะตะนุปัตติโลกตาหาไปแค่อ่อนลงทันตาหาไปแค่อย่าพาสก็โหจาจานานาสิมะกรอกผู้มะกรอกผู้เกมะลุงตวยผู้มะตะมะลุงตวยผู้มะตะเกโหมาไสกะมั้นโนมะล่ะเนาะกะละเลยกรอกผู้ตาโลละเลยมะลุงตวยละมะลุงตวยผู้มาไสตันหาเอเกมะตันมะชินเปทาละโกไปโซโลละนั้นเสียหาลุกะเลติหาตันหาโลละเนาะเนี่ยเสียเลยก้องปุ๋ยเอเกยไป โอ้ที่หาตั้งเสียอมลุกติสุสว่าลุงตั้งแต่ละตะกี้ก้องพิสิชินก็ละเอ้ยยังใส่ยังใส่ยังกันนะสักยังเชิงกูรูปะตนานะอุตระเป็นท่อนดาบตนะรูปะตนาเนี่ยรูปะตนาเมื่อสระผู้ตัณฑ์มากันนี่ตัณฑ์ใช่ไหมยังเมื่อสระมาเลยมาเข้ามาอยู่ก็มากันนี่สว่านะยังไงสงบได้สว่าก็ เดรูปะตัณหาสุสวะตะคล้องมาแล้วนิสิเนี่ยไม่เลยครับพี่สวะมันสระก็รูปะอมลคันก็รูปะวันมาละพี่สวะก็ตัณหาละพี่แล้วว่าละพี่นี่สุกองโลละเอรูปะตัณหาอนาอตังโกลิไปอตังมะก้องขาเนี่ยตามะก้องสวะก็ตัวนี้นิสิเขมะละอตังก้องมีสุวิสาใส่ละนี้ใส่เขละ อาจารย์นี่ไม่ก้องวะดาเป็นเพราะเสียดาเพ่นนี่ดิสู้เลยสิทธิ์ที่อาบาลกันอาจารย์ก้องมีสู้เลยเอออาจารย์ก้องเลยนิ่งนิ่งสิ่งเลยสิทธิ์ปาลัยอาจารย์ก้องเลยใกล้ใจใส่นิ่งสิ่งเลยสิทธิ์กับอุปาทะเนี่ยใกล้ใจใส่เองเลยเนี่ยว่าเป็นธาตุกันนะเดี๋ยวอาจารย์ก้องอาจารย์ก้องมาใกล้ใจจ้ะอากูเป็นธาตุอะไรแล้วดาตันนะ ไรดากะกามะนะโลชะเอนิงกะติสิกะตัณหานี่ชื่อว่าจะเรียกกามะตัณหานี่กามะตัณหานี่กามะตัณหาการดาตัณหาการดากะอนังกงกะกามะนี่เลยสิกะตัณหาจะพูดถึงกามะตัณหานะดีหาดีโอ ดุขะโลติเยละไอ้เช่นเนี่ยยังต้องอยู่นี่สิคนจ้ะอย่างกูดีโอเนริกนี่สิคนเดี๋ยวเสวีกรองโลมติอย่างบอกตะมุดีเยอันนั้นเนี่ยการได้ตัณหาราตราตัณหาราตรากองซาสรากองสุขิเกิดเอ็ดไม่ติดตัวไม่ว่าติดไม่ติดตัวไม่ว่าติดไม่ชินนะเออมาเกิดเกิดมาเกิดมิซะ แต่ถ้าเดี๋ยวจะเกิดประจามาที่ตรงกูไม่เคยสูบปัจจุบันเลยสั่งดีสิเลยไม่พูดก็กลายเป็นกระหุ่นแต่ยังไม่หอบแต่ส่วนว่าประจาตรงที่เห็นไหมนะเออยังไงซาสระมิวสุนมาก้องเรือลูกของซาสระมิวสุนลูกเป็นติ่งเลยดูข้าวก็ไม่ติดชอบแต่ถ้าดูซาสระก้องเรือลูกก็ติ่งเลย สัจจะกะราตะนี่นี่ฤสิกะตัณหานะก้องเวโลสุสวะติอติมอนิสวะล่ะนี่ฤสิกะตัณหานี่ฉันไม่ชอบว่าตะกะลงมาดูตะเกชาบิปิกะเดก้องเวโลโกเวราตะสุสวะโกตุโกอัตตะตานุปัตติโลกะดุขะโลมะเมลิยะดู ก้องเวลุเป็นเหมือนอะไรซาสระเด็กก้องเวซาสระหาตะขาละเราละทุกข์ละดุขะละดุขะละดุขะละมติสวะกะอวิชชานะดุขะละมติอวิชชาสวะกะก้องเวลุติเนี่ยกะตัณหาเนี่ยว่าอัตตาตานุปัตติอัตตาตานุปัตติโนตัณหาปวัตติติก้องเวลุนี้ดิสิกโกกะตัณหาไอ้สรแล้วไปกันเนี่ยว่าราตะตัณหา ราตะตะนะที่ฮะฟิคะละก็นิเทศนี่สอนนะเนี่ยตมุติยาเทศะเล่นเนี่ยเนี่ยสอนนี่หามาเลยตมุติยาเทศะอสอกองเวอสอกองเวอสอกองเวเลยสอนดุขะเนี่ยตมุติยาไปแท้ๆต้วยนี่สอนเลยแท้ๆไปปัดกินดุขะตมุติยาดุขะตมุติยาเลยดุขะตมุติยาเนี่ยไปเลย
dukkha tisa, vidita tisa, samudaya tisa. Na, dukkha samudaya. Raka dan raka ka dukkha, dvita swaka samudaya. Ese raka dan la. Jadi wasra kongre nesra wasra ti nesra ti, tungsui sra ti alubi potaba. Ya potaba kuda dukkha lo, mati. Mati haka awisa. Jadi tuku kongre lo nire seira swaka dan la. Yang terapengha awisa ne dan la renka. Ipan teni. Aku desa sih, aku ni, tunggu dia desa pun, mesti siapa ni, mesti siapa ni betul ni tu. Ngah awal, ngah kong orang luar sah, ngah ni awal ni ngah kong orang luar pelukian sah, apa yang malah lah. Tapi pelukian sah tak apa yang hau, dia mesti sah tak apa. Di hati seri kong lom mesti, kalau tu dia nak tanah pergi ke, tak ada tuai pergi tinggal tak apa, ubah dah lah ya. Kalau tak ada tambah lah, yang kau di dokah nama sasi ni, temu dia seri komplain ni, yang kau kama dana, rupa dana, benda dana, ganda dana, rata dana, kota dana, apa dana, risa kamu bermacam ni, temat dana, apa lah tu, temat dana susah, menjaga kuasa, menjaga sahaja, lupa menjaga mata, kata kau tu kunci di sini ya. Ya, tu yang kuat ini mesiti, umaku dosi di, aku dosi di, kong suasi di, makong suasi tu hati siri. Nah, kota teming goca ge, luri tuli pesi suasi, sata suasi mesila. Lulu tulu pesi suasi wa. Saya tak lembu si suasi wa. Demakan hati, kudo loki kongjo pesi suasi wa. Ya, di ponglo si. Yahu alam dah tercipta itu, cuma dana. Ibu semua ni sampai ni sahaja. Memang lole, memang memang lole dana ni. Makar lole, makar mana lole, makar masal lole, makar malu lole, makar ko kong tu kong, ko kong so ko kanta kong. Kanta kong tu kalau kong je tu sendiri, kong je pesisir. Tu kong so so, ko ni ni sebi, ko ta, ko temi, ko seni, ko inka, ko mika, ko semua ni ada so balai. Yang dia takhalah tanahlah, yang aku tanah lom mati on pungta, jangan pungta, hey, kota kota ni kau sayang ni ah, sayang eh, kau seni kau insan kau komisen itu saya boleh, dia tanah kah jangan minat lalu, tanah kah jangan minat lalu, sayang dia minat lalu, ngaku anda lima, kota kota ni komisen itu saya boleh. Kau seni kau insan kau mesti itu sekali, pemula. Ia jangan mana lagi. Kau tak kau ni kau siapa? Kau tak mana kau mesti itu sekali. Kau seni kau insan kau mesti itu sekali. Kau semua ni ada kau mesti itu sekali. Dah tu siapa ni lah, soalnya. Ia seni saja, tu. Ia seni le susah kau dia makan lo perlu siapa? Mesti. Kau dia, kau tak mungkin kau saya, kau tak mungkin kau mesti kita kau punya ha. Kau dia okey lah, mau kawal lo kau di makalah tunggu kau tak mesti dia. Nah, kalau tunggu kau tak mesti, kalau mah kau tak mungkin lo plus lah. Kalau mah tu ayuh sama kau tak mungkin mesti. Apa sih mara sih lah? Amiyuh sama kan Allah bisa lah. Allah bisa lah sih, Allah juga itu belum tanya. Kota kota mingom si, yang kalau kalau di mingli, alapika soal, nalian lah. Ia alapika itu soluga tong kota kota mingko sedih je, kau seni kau indah sedih je. Nono mata ke kota kota mingjang masih pun ni malah, nalian lah. Yang sen zati ni, alung leta soal. Yang sen kau siapa tu dua kong dia, iwe, amanti lala mekalo pungta soal. Yang sen kau Tanna maitaya wensiti. Tanna lala. Tegi acu siwa ko lore maitaya sisine. Lengne soala. Dia ko lengre lo sobe letan pula. Oh kapala kani. Lalu mungkiti ambil lemkan. Nah. Nisian lemkan soa. Akhlaska lemkan. Akhlaska lemkan soala.
Ya pun suka temudia tidak sahul sampai nih boleh bu, nak? Boleh makan suka tinggal nih. Isi suara sahul lah, tinggal sahul lah. Temudia tidak sahul kerana tu suka pihak bu. Kau kan jalur tay, tui tay, pet tay, tapi lu leh suka. Aman mati lu ba, atuli awisai. Ya aman mati so awisai pun. Yang hati lokal di mak kelek. Akhir tinggal satu orang kita. Kesalahan yang berlaku. Acara ni lo, lo usikan, na? Hey, beti tu pun lupa. Hey, malu ke? Kau pun siapa malam malu ke? Bagaimana? Kau pun siapa malam malu ke? Aku ni banyak tanah, na? Aku jangan tanah kita ni. Hey, kau pun siapa malam malu ke? Na? Ni aku tak kau temui mahu terasa nalo halu. Hey, malah ke? Ya terasa malah. Tunggu bangun lah. Tengah tengah aku tengah senar senar pro bela nagi. Itulah nagi. Lepas ini mahu bercakap ya. Si boleh kemana nak bercakap ya? Apa yang mahu sebikar bila? Tunggu tunggu bangun lah. Belum di kebalau sih. Nah, yang ha tengah matengi. Tunggu dia tiga loko ini seri kongko. Tapi terasa pung terasa. Nah. Kemana selesai lo, tuka pungkai ni aso. Ngeroga, tapi kan hokin lo so aku. Itu itu kan sejarah naga so le. Itu kan nama tiada so aku. Ikan so, hati orang pungtam lo aku. Di kau ada. Benai ma benai so aku ada komanya selan lo he. Tuku buat lagi, dengan aku buat lagi. Mau lagi, ma pergi lo hai no aja. Entah apa lagi. Nah. Pilih sugeri, kita tak dorangnya bisa mahu nalian lah. Ya kami tak kira macam apa lagi. Tu di tengah orang pilih, macam do kerungan do pilih lah. Ya kami apa lagi, saya siapa lagi. Ya kami sangsau lah ya. Nah, homa kata nane kaca di segala macam ni nak pengkali. Segala macam ni, ini mana ni, mana mana ni. Nak faham mana saja kan? Tengah ni, lo. Tapi jadi loba sih tu, tanah sih juga, tanah nama, loba nama jasi. Dota, na, loba nama jasi le. Dota bersih, yang terham lagi, nak tak? Tepu bayang lah. Dia tu positif lah. Yang mana? Dia sih tina sembi sugi tu samsau lah, tu samsau dia. Yang kaya ni, mita do, corona do, mudita do, terkali tu aduh sejuk malu lupa kan. Tapi kata awak kawan tu, kalau kamu masih kata doa ti, si lo kata bahasa kenal lo kata ko, di mita pun ni, pesan yang mita pun ni suatu, yang apa populer ni lah. Nasehat, yang lo dah jadi salut kuat eh, kemudian tisa susah, di hati malih misalnya. Rupa dana, tada dana, ganda dana, rata dana, bodhaba dana, dama dana. Kong si ti kong mention say si. Nah, yang saya ngomong, kama dana. Nah, kama dana. Kama dana sobe. Kama dana telung dehin, dana risi lah. Nah, bama, kama dana bikin bawa dana si diri. Ya, bima wui bawa dana si diri. Jadi yang kamera dana aku, aku punai resiko. Esen di dana, seregang lo tiga, aku mati silakan lah. Jadi, atikan ka, temudia, tiri nyangka, mereka, temudie nyana, yo dihatiha, seregang aku, dana ka, naga tengah kelalang lagi, laga seke madalai, tiga menata nube kita. Saya mah tak ada yang sungguh. Oh, tadi saya nak lebih tinggal lagi. Ya kan, jadi lagi tu. Awang aduh apa? Pokok saya doa, apa? Saya akan cuci lah. Sebentar tinggal tu. Nah, saya tak pernah akan cuci lah. Lo tinggal. Yang aku, dekhi ya, tau beti wita. Dekhi ya, penyapa, tau beti wita. Akan si. Aju si punya ini tiada lagi. Yang ini tiada lagi soalnya.
นิพพานเลยสว่าละติตะกะก็ไม่สว่าละตะกะเพิ่นนี่สว่าก็ไม่ละฮะตะกะก้องจุเพิ่นนี่สว่าก็ดาในบาหมอเก่งดิอกรงติ้งดิในบาเพิ่นบ่ในบาสู่สว่าดิตะมุติยะติมานิบาตะมุติยะก็ไม่ติเนติอกุตะมุติยะติละเนี่ยเนี่ยตะกะนาเก่งสาโกติเวเอตะกะติละงากุปาละอกโกตัตโตวะลุนะบรมะอะเตไลกะ โปรนิดาสวยเลยอ่ะนะเอ็งน่ะกูไม่ใช่ป่ะแต่ตะกะก็ไปเลยเอวามีตัตตะเกวลัตตะทุกข์ขันธัตตะตมุติโยโหติทุกข์มาตมุติยะก็ด้้วยนี่ล่ะนะไอ้เกทุกข์เนี่ยตมุติยะหาเอาทุกข์ที่ละด้้วยนี่ล่ะทุกข์ตมุติยะทุกข์ก็ทุกข์เทศะตมุติยะก็ตมุติยะเทศะอะกูอะเส้นแต่ติเหมือนแล้วพี่ Tara nama ti, tara nama nama ti na. Kan sinsi lo nepa ma seka mi to lao.